กราบพระพุทธหื้อเถิงปัญญา กราบพระธรรมหื้อเถิงความจริง กราบพระสงฆ์หื้อเถิงความดี พระพุทธช่วยนำ พระธรรมช่วยแต่ง พระสงฆ์ช่วยแจ้ง หมู่เฮาต้านตังหลายคือแหล่งธรรมแต่ความดี ขอความนอบน้อมของข้าพเจ้า จงปรากฏมีแก่พระสัมมาสัมพุทธเจ้า ผู้ตรัสรู้ชอบได้โดยพระองค์เอง ข้าพเจ้าระลึกถึงพระพุทธเจ้ากับทั้งพระธรรมและพระสงฆ์ ว่าเป็นที่พึ่งกำจัดภัยได้จริง แม้วาระตี้สอง ข้าพเจ้าระลึกถึงพระพุทธเจ้า กับทั้งพระธรรมและพระสงฆ์ ว่าเป็นที่พึ่งกำจัดภัยได้จริง แม้วาระตี้สาม ข้าพเจ้าระลึกถึงพระพุทธเจ้า กับทั้งพระธรรมและพระสงฆ์ ว่าเป็นที่พึ่งกำจัดภัยได้จริง ที่พึ่งอื่นของข้าพเจ้านั้นบ่มี พระพุทธคือปัญญา พระธรรมคือความจริง พระสงฆ์คือความดี เป็นที่พึ่งอันประเสริฐของข้าพเจ้า น้อมกราบถวายความเคารพ ในร่มเมตตาบารมีธรรมของพระเถรานุเถระครูบาอาจารย์ทุกรูป ด้วยความเคารพอย่างสูงยิ่งครับ ขอธรรมสวัสดี ความผาสุก และความเจริญรุ่งเรืองทั้งทางโลกและทางธรรม จงปรากฏมีแก่บรรดาญาติโยมสาธุชนพุทธบริษัททุกคนทุกท่าน บ่ว่าต้านตังหลายจะกำลังติดตามรับชมหรือรับฟังอยู่ ณ ขณะนี้ก็ต๋าม บ่ว่าจะเป็นทางคลื่นสถานีวิทยุ คลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ FM 96.0 เมกะเฮิรตซ์ กับรายการสุขใจ๋ไปกับ 96 หรือท่านตังหลายตี้กำลังติดต๋ามรับชมทางเฟซบุ๊กไลฟ์ วัดยางกวงนครเชียงใหม่ อยู่ ณ ขณะนี้ก็ต๋าม กับอาตมาภาพ พระครูปลัดทินวัฒน์ ญาณสิทธิวาที สำนักวัดยางกวง ตำบลหายา อำเภอเมือง จังหวัดเจียงใหม่ สำนักปฏิบัติธรรมประจำจังหวัดเจียงใหม่แห่งตี้ 35 ในนามศูนย์เผยแผ่หลักธรรมพระราชทาน ธรรมนาวาวังนครพิงค์ 1 เช้าวันนี้พบปะกั๋นกับญาติโยมสาธุชนทุกคนทุกท่านนะ ต้องขออภัยภาคเช้าวันนี้อาจจะติดขัดไปหน่อยนะ เนื่องด้วยว่าไอ้คอมพิวเตอร์แล้วก็เครื่องเสียงนะ มีปัญหาสักหน่อยนึ่ง เพราะฉะนั้นเสียงอาจจะชัดพ่องบ่ชัดพ่องนะ ทางรายการคลื่นสถานีวิทยุ ก็ต้องขออภัยมา ณ ตี้นี้ตวย วันนี้เป็นวันดีเป็นมงคลอย่างยิ่งญาติโยมต้านตังหลาย โดยว่าวันนี้เป็นวันคล้ายวันพระราชสมภพของนะ สมเด็จพระกนิษฐาธิราชเจ้ากรมสมเด็จพระเทพรัตนราชสุดา สยามบรมราชกุมารี ซึ่งท่านตังหลายก็ฮู้จักกั๋นในนามสมเด็จพระเทพนะ ซึ่งพระองค์ท่านเองก็มีวันคล้ายวันประสูติในวันนี้ วันตี้ 2 เมษายน วันนี้หลายวัดหลายวาตลอดจนถึงศรัทธาประชาชน และสำนักพระราชวังเองก็มีนะ พิธีในการทำบุญนะ เพื่อนะ ถวายเป็นพระราชกุศลนะ โดยว่าลำลึกถึงคุณูปการความดีตี้นะ พระองค์นั้นได้สร้าง และก็หื้อปรากฏมีแก่นะ คนในสังคมประเทศไทยของเฮา ก็นับได้ว่าเป็นความมงคลนะ อย่างยิ่ง ญาติโยมต้านตังหลาย แม้กระทั่งตั๋วของอาตมาภาพเองก็น้อมสำนึกในพระมหากรุณาธิคุณตั้งแต่แรกเริ่มนะ ตั้งแต่เป็นสามเณร หรือแม้กระทั่งในคราวตี้นะ เป็นสามเณรธรรมาสน์ทองเองก็ได้รับพระมหากรุณาธิคุณ ก็ระลึกถึงพระมหากรุณาธิคุณนั้นอย่างยิ่งเสมอมานะ แม้กระทั่งต๋อนตี้จะได้รับก๋านบรรพชาอุปสมบทนะ ก็ได้รับพระราชทานผ้าไตร และก็อัฐบริขารนะ พระราชทาน ก็นับได้ว่าเป็นมงคลอย่างสูงสุด ญาติโยมต้านตังหลาย คือเจ้าฟ้ามหากษัตริย์ตลอดจนถึงพระบรมวงศานุวงศ์ทุกพระองค์นั้น พระองค์ก็เป็นห่วงศรัทธาประชาชนทุกอย่างอยู่แล้วเนาะ โดยเฉพาะคนในสังคมไทยของเฮา ยิ่งเวลานี้บ้านเมืองนะ มีเหตุ นะ อันตรายเกิดขึ้นเนี่ย พระองค์เองก็บ่ได้นิ่งดูดาย ญาติโยมต้านตังหลายนะ แต่ละพระองค์เองก็พยายามตี้จะจ้วยเหลือ แล้วก็นะ หื้อก๋ำลังใจ๋พวกเราต้านตังหลายในฐานะประชาชนชาวไทยมาโดยตลอด เพราะฉะนั้นวันนี้นะ วันพุธตี้ 2 เมษายน ก็กล่าวได้ว่าเป๋นวันคล้ายวันพระราชสมภพของนะ สมเด็จพระกนิษฐาธิราชเจ้า กรมสมเด็จพระเทพรัตนราชสุดาสยามบรมราชกุมารี จึงขอเชิญชวนญาติโยมสาธุชนต้านตังหลายได้น้อมอำนาจแห่งพระรัตนตรัยเนาะ ซึ่งก่อนตี้หมู่เฮาต้านตังหลายจะได้น้อมอำนาจแห่งพระรัตนตรัยนั้น ก็จะต้องระลึกพระรัตนตรัยกั๋นเสียก่อน เรียกว่าอยากจะได้ผลอันใดจะต้องสร้างเหตุก่อน มันเหมือนกับแบตเตอรี่นะ กับญาติโยมต้านตังหลาย สมมุติว่าโทรศัพท์เฮาเนี่ยใช้ไปตลอด ถามว่าใช้ไปแบตหมดไหม ก็หมดนะ นี่ต้องเยียะอย่างใด ก็ต้องชาร์จ ก็ต้องเติมนะ ญาติโยมต้านตังหลาย ถ้าบ่ชาร์จ ถ้าบ่เติมแล้ว โทรศัพท์นั้นถึงจะดีขนาดไหนก็ใช้ก๋านบ่ได้ เพราะแบตมันบ่มี ฉันใดก็ฉันนั้น ก๋านตี้หมู่เฮาต้านตังหลายจะแสดงความกตัญญูต่อบุคคลผู้ใดก็ต๋าม อย่างวันนี้เฮาต้านตังหลายจะน้อมอำนาจแห่งบุญเนาะ อำนาจแห่งคุณพระศรีรัตนตรัยเนี่ย ถวายเป๋นพระราชกุศลแด่สมเด็จพระกนิษฐาธิราชเจ้า หมู่เฮาต้านตังหลายก็จะต้องมีพลังนั้นเสียก่อนนะ จู่ๆ เลยจะตั้งปณิธานขอคุณพระศรีรัตนตรัยเลยเนี่ย บ่ได้เตื้อ เพราะว่าแบตนั้นยังบ่มีในตั๋วเฮาเตื้อนะ เรียกว่าพลังนั้นเนี่ย ยังบ่ได้ปรากฏมีแก่ตั๋วของเฮาเตื้อ เพราะฉะนั้นญาติโยมสาธุชนต้านตังหลาย หมู่เฮาทุกคนทุกท่านในระหว่างตี้ฟังนะ ฟังนะ รายก๋านอยู่ขณะนี้เนี่ย ก็ขอหื้อนะ ญาติโยมสาธุชนนะ ทุกคนทุกท่านได้ระลึกพระรัตนตรัยไปโตยเนาะ พุทโธ เม นาโถ พระพุทธเจ้าเป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า ธัมโม เม นาโถ พระธรรมเป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า สังโฆ เม นาโถ พระสงฆ์เป๋นตี้พึ่งอันประเสริฐของข้าพเจ้า โยมป้อโยมแม่ศรัทธาญาติโยมตี้อยู่ตางบ้านปฏิบัติแล้วเนี่ย ก็สามารถนำหื้อลูกหื้อหลานตลอดจ๋นเถิงคนในครอบครัวปฏิบัติต๋ามได้โตย ระลึกไปในใจ๋ ระลึกแล้วญาติโยมจะมีความฮู้สึกว่า พลังในใจ๋ของญาติโยมมันจะเกิดขึ้นมา เรียกว่าพลังใจ๋มันจะเต๋ม ปกติคนตี้บ่สามารถเรียกศักยภาพของตั๋วเองหื้อเกิดขึ้นได้เนี่ย พลังใจ๋มันบ่เต๋ม มันจะวิด มันจะแหว่ง หรือบางท่านบางคนเนี่ยนะ บ่ได้มี เขาเรียกว่าบ่ฮู้จักวิธีก๋านนะ ระลึกพระรัตนตรัยเนี่ย บางทีจะเรียกก๋ำลังใจ๋เนี่ย ก็ต้องไปนึกเถิงสิ่งอื่นหื้อมาเติมเต็มนะ ตี้ผ่านมานั้นก็อาจจะทำได้ แต่ทั้งนี้ทั้งนั้นญาติโยมต้านตังหลาย จะดีกว่าไหม ถ้าหมู่เฮาต้านตังหลายสามารถนะ มีพลังนั้นด้วยตั๋วของตนเอง โดยบ่ต้องไปนะ เปิ้งปะอาศัยสิ่งอื่น ถามว่าสิ่งอื่นนั้นตี้เปิ้นจะเมตตากุณาเฮานั้น อันนั้นเป๋นปกติอยู่แล้ว เป๋นของดีอยู่แล้ว แต่หมู่เฮาต้านตังหลายก็บางทีก็หลงลืมไปว่าเฮาเองก็มีดีเหมือนกั๋น เฮาเองก็สามารถเรียกปลุกพลังตั๋วเก่าขึ้นมาได้เหมือนกั๋น เพราะฉะนั้นก่อนตี้หมู่เฮาต้านตังหลาย อย่างเจ้าพระคุณสมเด็จพระพุฒาจารย์โต พรหมรังสี ท่านบอกนะกะ บุญบารมีตั๋วเก่าบ่สร้าง เที่ยวไปขอบุญบารมีคนอื่นเนี่ย อย่างนั้นเนี่ย มันบ่ใจ้วิธีนะ เพราะฉะนั้นนะ วิธีก๋านตี้จะดีตี้สุดก็คือปลุกพลังใจ๋ของตั๋วเก่าขึ้นมาเสียก่อน ถ้าสมมุติว่าตั๋วเก่ามันบ่เต๋ม มันบ่เต๋มตี้ มันบ่มีเนี่ย อันนั้นแหละ เทพพรหมเทวาทั้งหลายทั้งปวงนั้นเปิ้นจะได้กรุณาสงเคราะห์นะ อันนั้นเป๋นเรื่องถัดไป แต่อันนี้หมู่เฮาต้านตังหลายยังบ่ได้ปลุกก๋ำลังใจ๋ตั๋วเก่าขึ้นเตื้อ บ่สร้างก๋ำลังใจ๋หื้อเกิดแก่ตั๋วเก่าเตื้อนะ มัวแต่จะวิ่งเที่ยวหานะ ขอพรหรือว่าขอพลังจากสิ่งอื่นเนี่ย อันนี้ก็อาจจะยังบ่ใจ้นะ วิธีตี้แท้จริงเตื้อ เพราะฉะนั้นหมู่เฮาญาติโยมต้านตังหลายเกิดเป๋นมนุษย์จาตินี้ จะไปดูถูกดูแควนตั๋วเก่านักล้ำ หื้อปากั๋นนะ เปิ้งปะอาศัยตั๋วเก่า โดยเฉพาะเปิ้งปะอาศัยใจ๋ตั๋วเก่า ก๋ายของตั๋วเก่า ก๋านเปิ้งปะอาศัยใจ๋ตั๋วเก่า ก๋ายตั๋วเก่านี้ก็บ่ได้หมายความว่าเฮานะ อหังการ นะ มนังการ บ่ใจ้นะ บ่ใจ้หมายความว่าเฮานั้นนะ อวดหลวก อวดดี อวดเด่น เฮานั้นเก่ง เฮานั้นแน่ เฮาบ่เปิ้งใผเนี่ย อันนั้นมันคนละเรื่องกั๋น ต้านตังหลายจะต้องแยกแยะหื้อออก แต่ต๋อนเนี้ย หมู่เฮาต้านตังหลายจะต้องหาวิธีก๋านอย่างใดก็ได้ ตี้จะหื้อตั๋วเก่านั้นมีพลังได้ด้วยตั๋วของตนเอง โดยยังจะไม่พึ่งใคร ข้อนี้เป๋นเรื่องสำคัญ ถ้าวันนี้ก๋ำลังใจ๋ของต้านตังหลายยังเกิดจากคนอื่นอยู่ โดยตี้ต้านตังหลายบ่สามารถผลิต หรือบ่สามารถตี้จะทำหื้อพลังนั้นเกิดได้ด้วยตั๋วของตนเนี่ย วันตังหน้าต้านตังหลายจะมีปัญหา เพราะอะหยัง เพราะแต่ละคนนั้นย่อมมีกิจของตน แต่ละคนนั้นนะย่อมมีภาระ แล้วก็ทุกคนนั้นก็ย่อมจะมีเหตุผลของตนอยู่เสมอ พลังงานบางพลังงานนั้นเนี่ย โดยเฉพาะก๋ำลังใจ๋เนี่ย มันบ่ใจ้ว่าทุกคนจะมีหื้อเฮาเสมอไปนะ ต้านตังหลาย เฮาจ๋ำเป๋นอย่างยิ่งตี้จะต้องปลุกพลังงานของตั๋วเก่าหื้อขึ้นมา วันนี้ต้านตังหลายได้ปลุกพลังงานของตั๋วเก่าหรือยัง ตี้ผ่านมาเนี่ย เฮาต้านตังหลายบ่เกยปลุกพลังงานตั๋วเก่าเลย ประดุจดังว่าลูกเปิ้งป้อแม่ ลูกเปิ้งป้อแม่เนี่ยมันบ่ยากหรอก โอเค ดีก่ะ ก็ป้อแม่เป๋นตี้เปิ้งของเฮาก็โอเค วันนี้ลูกน้อย ป้อแม่เลี้ยงดูเฮา แต่วันนี้บางทีลูกบ่ได้น้อยแล้ว ลูกโตแล้ว ใหญ่แล้วนะ อายุก็ปอจะ 20 ปลาย 30 40 แล้ว แต่ก็ยังบ่ได้เป๋นโล้เป๋นพายหยังสักอย่างนะ บ่ได้เปิ้งปะอาศัยตั๋วเก่า ขอเงินป้อ ขอเงินแม่ ขอข้าวป้อ ขอข้าวแม่ เปิ้งอิงแอบกับป้อกับแม่อยู่นั้นนะ วันนี้ถึงจะอายุมาก แต่ก็บ่ป๊นป้อป๊นแม่ เอ๊ะ อาตมาภาพว่า ถ้าจะอุปมาอย่างอี้ ญาติโยมคงจะเข้าใจ๋ง่าย ว่าพระรัตนตรัยก็อย่างนั้น วันนี้หมู่เฮาต้านตังหลาย ปอจะมีสติมีปัญญาล่วงรู้ว่าอะไรเป๋นอะไร และวิธีการปลุกก๋ำลังใจ๋ตั๋วเองนั้น พระพุทธองค์ก็สอนไว้แล้ว วันนี้หมู่เฮาต้านตังหลาย ถ้ามัวขี้เกียจขี้คร้าน หรือกึ๊ดเป๋นมิจฉาทิฏฐิเสียว่า โอ้ เฮาบ่สามารถมีพลังงานเหล่านี้ได้ด้วยตั๋วของตั๋วเอง พลังใจ๋ของเฮาจะต้องไปขอจากคนอื่น พลังปัญญาของเฮาจะต้องไปขอจากคนอื่น อย่างนี้อาตมาภาพก็กึ๊ดว่ามันบ่ต่างหยังกั๋นกับลูกตี้บ่สามารถเปิ้งตั๋วเก่าได้ และถามว่าป้อแม่ตี้เปิ้งได้ตึงวันนี้ วันนึ่งต้านจะต้องจากเฮาไปหรือไม่ ทุกสรรพสิ่งก็เป๋นไปต๋ามธรรมชาติ แน่นอนอยู่แล้วว่าวันนึ่ง ถึงต้านจะอยากดูแลเฮาขนาดไหน แต่วันนึ่งต้านก็ต้องจากไป แล้ววันนี้สติเฮาก็บ่มี ปัญญาเฮาก็บ่มี ก๋านงานเงินคำเฮาก็บ่มี เป๋นหลักเป๋นแหล่ง นะ จะลุกจะยืน นะ ก็ต้องยืนด้วยตั๋วเก่าบ่ได้ เอ๊ะ อันนี้อาตมาภาพว่ามันจะเป๋นปัญหา เพราะฉะนั้นฉันใดกับฉันนั้น อุปมาอุปไมยหื้อญาติโยมต้านตังหลายได้ทำความเข้าใจ๋ว่า พระรัตนตรัยหรือว่าปัญญาก็อย่างนั้น คือหมู่เฮาต้านตังหลายจะไปเอาก๋ำลังใจ๋จากใผ บ่ได้หมายความว่าเฮาถือดีอวดดี แต่วันนี้ก๋ำลังใจ๋ในบึ้งก้นหัวใจ๋ของต้านนั้นมีอยู่ ต้านต้องปลุกมันขึ้นมา แล้วคาถาตี้จะปลุกก๋ำลังใจ๋ของญาติโยมก็คือ พุทโธ เม นาโถ นี้ ธัมโม เม นาโถ นี้ สังโฆ เม นาโถ นี้ นี่ขอถามกั๋นตรงๆ ว่าวันนี้เมื่อต้านสิ้นก๋ำลังใจ๋ ต้านจัดก๋านอย่างใด ต้านทำอย่างใด เนี่ย ต้านลองถามใจ๋ของตั๋วเก่าดูแล้วว่า วันเนี้ยต้านอาจจะทำความดีทุกสิ่งทุกอย่าง โอเค ต้านทำความดี ต้านสร้างคุณประโยชน์มากมาย แต่ถ้าสมมุติว่าต้านบ่มีก๋ำลังใจ๋ในข้อนี้เนี่ย สมมุติว่าวันนึ่งต้านจะต้องเจอกับปัญหาและอุปสรรค ซึ่งอุปสรรคมันมีหลายอย่าง อุปสรรคประสบกับตนก็มี อุปสรรคตี้เกิดจากคนอื่นก็มี ต้านจะทำอย่างใด ต้านจะไปเปิ้งใผ แล้วถ้าสมมุติว่าวันนี้คนตี้ต้านพึ่งแล้วกลับพึ่งไม่ได้ ต้านจะเยียะอย่างใด นี่ถามกั๋นโดยรวมญาติโยมสาธุชนทุกท่าน ป้อแม่ศรัทธาคลื่น 96 ของเฮาเนี่ย ว่าตึงวันนี้ตี้เปิ้งอันประเสริฐ ตี้เปิ้งอันเกษมของพวกเราทุกคนนั้นคือใผ นะ อันนี้เนี่ยเป๋นเรื่องตี้สำคัญอย่างมาก จึงขอบรรดาสาธุชนญาติโยมต้านตังหลายพินิจพิจารณาหื้อดี ก๋านอันอาตมาภาพได้น้อมนำเอาคุณแห่งพระรัตนตรัยมาอู้กับญาติโยมในลักษณะแบบนี้ ก็บ่ได้เป๋นไปว่า โอ้ หื้อญาติโยมต้านตังหลาย มาดูถูกดูแควนพระสัมมาสัมพุทธเจ้า นะ วันนี้เฮาบ่เปิ้งพระพุทธเจ้าแล้ว เฮาจะเปิ้งตั๋วเก่าแล้ว เฮา นะ เป๋นอิสรภาพแล้ว บ่ใจ้ บ่ใจ้ลักษณะแบบนั้น ญาติโยมต้านตังหลาย ตึงวันนี้เฮาเปิ้งพระสัมมาสัมพุทธเจ้าเนี่ย เฮาลองมาพินิจหื้อดีว่าเฮาเปิ้ง วันเนี้ยก๋านเปิ้งพระรัตนตรัยของเฮาเนี่ย มันมั่นคงแล้วหรือยัง สมมุติว่าก๋านเปิ้งพระรัตนตรัยในลักษณะตี้บอกว่า วันนี้พระพุทธเจ้ามีคุณมาก เราจะต้องเคารพนับถือพระสัมมาสัมพุทธเจ้า เพราะพระองค์นั้นเป็นผู้กำเนิดพระสัทธรรม กำเนิดคุณงามความดี กำเนิดวิธีก๋านอันพ้นทุกข์ทั้งหลายทั้งปวง เราจะต้องนับถือพระพุทธเจ้า เพราะพระพุทธเจ้านั้นทรงเป็นพระศาสดา เป็นสัตถาเทวมนุสสานัง ถามว่าในลักษณะแบบนี้คนส่วนใหญ่ก็นับถือเคารพและเข้าใจ๋กั๋นแบบนี้ แต่ทำไมคนส่วนใหญ่ นะ ต้านตังหลายต้องดูตี้ปริมาณนะ อันนี้มันเกิดจากผลวิจัย ทำไมคนส่วนใหญ่เมื่อเคารพนับถือในลักษณะว่าพระสัมมาสัมพุทธเจ้าเป็นของอันศักดิ์สิทธิ์ยิ่ง เป็นผู้วิเศษยิ่ง แต่เมื่อถึงคราวจ๋นกับตั๋วเก่าจริงๆ แล้ว หลายคนกลับไปพึ่งสิ่งอื่น และบางคนกลับสูญสิ้นศรัทธาจากพระศาสดา ท่านตังหลายเข้าใจ๋ก่อว่า ทำไมถึงมีเหตุก๋ารณ์เหล่านี้ขึ้น นี่อย่างทำไมคนพุทธตี้นับถือพุทธอยู่แล้ว ก็กลับเปลี่ยนไปนับถือศาสนาอื่นก็มี โดยตี้บ่ยอมตี้จะลงใจ๋ในศาสนาพุทธแหม อย่างเวลาอาตมาภาพไปสอนละอ่อนเนี่ย ญาติโยมทุกท่าน เวลาไปสอนละอ่อน ไปบอกหื้อเขานับถือพระพุทธ พระธรรม พระสงฆ์เนี่ย เขาบ่ยอมรับ แล้วทำไมจะต้องนับถือพระพุทธเจ้า ถ้าหมู่เฮาต้านตังหลายชาวพุทธเฮาเองก็มีเหตุผลว่านี่หยังจะต้องนับถือพระพุทธเจ้า แต่ละอ่อนเขาบ่ฮู้ ญาติโยมสาธุชนต้านตังหลาย ละอ่อนเขาบ่ฮู้ว่าทำไมจะต้องนับถือพระพุทธเจ้า พระพุทธเจ้ามีดีอะหยังขนาดไหนตี้จะต้องนับถือ ละอ่อนหลายคนถึงขั้นไปหาเหตุหาผล แล้วก็ทำก๋านปรามาสมากมาย ตี้จะทำอย่างใดหื้อตั๋วเก่าบ่ต้องตกอยู่ภายใต้พระพุทธเจ้า เนี่ยหันหรือยัง เพราะฉะนั้นเรื่องหมู่นี้เนี่ย ญาติโยมต้านตังหลาย ยังมีแหมมากในสังคม และแม้แต่พระธรรมเองก็เหมือนกั๋น แม้แต่พระสงฆ์เองก็เหมือนกั๋น ทำไมจะต้องนับถือพระสงฆ์ ทำไมจะต้องเคารพในพระสงฆ์ พระสงฆ์ตึงวันนี้ดีขนาดนั้นเลยกา ตี้เฮาจะต้องเคารพ เฮาจะต้องนับถือ ทุกคนก็จะพยายามหาเหตุหาผล หาสารพัดข้อตี้จะมาคัดค้านต่อกั๋น อันนี้เกิดจากอะหยัง เกิดจากก๋านตี้เฮาไปยัดเยียดพระรัตนตรัยหื้อเขา แต่ยัดเยียดพระรัตนตรัยในรูปแบบภายนอก บ่ได้ยัดเยียด หรือว่าบ่ได้เผยแผ่ในลักษณะแห่งภายใน ท่านตังหลายจะต้องทำความเข้าใจ๋หื้อออกว่า พระรัตนตรัยภายนอกกับพระรัตนตรัยภายในเนี่ย บ่เหมือนกั๋น ตี้ว่าภายนอกก็คือ เมื่อคุณหันพระพุทธรูปคุณต้องไหว้นะ ถ้าคุณบ่ไหว้เนี่ยคุณดูถูกนะ พระไตรปิฎกเป๋นของอันสูงสุดนะ ถ้าคุณบ่เคารพ บ่เจื้อมั่นนี่คุณจะตกนรกนะ พระสงฆ์นี่เป๋นทักขิไณยบุคคลนะ คุณต้องทำก๋านเคารพบูชา แล้วก็ต้องทำก๋านอุปถัมภ์อุปัฏฐาก ถ้าคุณบ่อุปัฏฐากอุปถัมภ์นี่บ่ได้มีเนื้อนาบุญอันยิ่งนะ คุณอาจจะบ่ได้ขึ้นสวรรค์ แล้วคุณอาจจะตกนรกก็ได้ ชาวพุทธเฮาส่วนใหญ่ในเวลานี้เข้าใจ๋พระรัตนตรัยแบบนี้ แล้วเวลาเฮาเผยแผ่ เฮาเผยแผ่แบบนี้ คือเอาภายนอกไปเผยแผ่ ว่าเฮาจะต้องเป๋นอย่างนี้ เฮาจะต้องนับถือแบบนี้ เพราะว่าพระพุทธเจ้าเป๋นผู้รู้ ผู้ตื่น ผู้เบิกบาน เฮาก็อ้างเอาสารพัด ซึ่งวิธีก๋านเหล่านี้เนี่ย บ่ใจ้วิธีก๋านตี้พระพุทธเจ้าใจ๊ ถ้าเมื่อต้านตังหลายไปพินิจพิจารณา หรือนักปริยัติตังหลายตังปวง ได้เกยผ่านหูผ่านต๋ามาเถิงวิธีก๋านเผยแผ่ของพระพุทธเจ้าเฮาแล้วเนี่ย พระองค์บ่เกยบอกหื้อใผมาเคารพเลื่อมใสในพระองค์นะ เนี่ย เฮาเป๋นพระตถาคต เธอตังหลายต้องเคารพสักการะ สิ่งตี้เฮาอู้ออกไปนี้เป๋นความจริง สิ่งอื่นตี้บ่ใจ้กำอู้ของเฮานั้นเป๋นความเท็จ พระพุทธเจ้าบ่เกยว่า เหล่าสงฆ์สาวกทั้งหลายทั้งปวงเหล่านี้นะ หมู่เธอตังหลายจะต้องเคารพเลื่อมใส เธอจะไปเคารพเลื่อมใสคนอื่นนั้นบ่ได้นะ เธอต้องมาเคารพเลื่อมใสในเฮา ในกำอู้ของเฮา และในสาวกของเฮาเท่านั้น พระพุทธเจ้าบ่เกยบอกอย่างอี้นะ ญาติโยมต้านตังหลาย และนี่บ่ใจ้วิธีก๋าน แต่หมู่เฮาต้านตังหลายก่ำลังใช้วิธีก๋านนี้โดยไม่รู้ตั๋วเอง ปัญหาเรื่องศาสนาเลยเกิดขึ้นมากมาย คนตังหลายตังปวงตี้บ่อยากนับถือศาสนาก็เกิดขึ้นมากมาย เพราะมันเป๋นก๋านยัดเยียด เหมือนต้านตังหลายเป๋นป้อคนเป๋นแม่คน บอกหื้อลูกไปวัดอะ ต้านตังหลายบ่มีเหตุผลอื่นใด เพียงแค่บอกว่าบุญกับบาป แล้วมีไหนบุญบาปเป๋นอย่างใด ต้านตังหลายบ่เกยบอกเหตุ บ่เกยบอกผล บ่เกยบอกว่านี่อย่างจะต้องไปวัด ไปเอาสติ ไปเอาปัญญา ต้านตังหลายบ่เกยว่า ต้านตังหลายบอกแต่ว่า อ๋อ วันนี้ลูกมีเคราะห์ ไปวัดเต๊อะ จะป๊นเคราะห์หายนาม ลูกใค่มีความสุข ไปวัดเต๊อะ ลูกจะมีโจคมีลาภ และญาติโยมต้านตังหลาย เวลานี้สมัยนี้มันบ่ใจ้เหมือนเมื่อ 20 ปี๋ตี้แล้วนะ เมื่อ 20 ปี๋ตี้แล้ว เมื่อ 10 ปี๋ตี้แล้ว อาตมาภาพก็บ่ได้อู้อย่างอี้ เพราะโลกสมัยนั้น สังคมต๋อนนั้นบ่ใจ้แบบนี้ เวลานี้โลกเปลี่ยนไปแล้ว ญาติโยมสาธุชนพุทธบริษัทคลื่น 96 ของเฮา และญาติโยมศรัทธาจาวเจียงใหม่ทุกท่าน เวลานี้โลกมันเปลี่ยนไปแล้ว ถ้าต้านตังหลายยังใจ๊วิธีก๋านเผยแผ่แบบนี้ อยากจะแนะนำลูกหลาน คือต้านตังหลายตั้งใจ๋ดีแต๊ แต่ต้านตังหลายบ่ฮู้วิธีก๋าน บ่เข้าใจ๋เถิงหลัก และโดยเฉพาะบ่เข้าใจ๋ว่าพระพุทธศาสนาของเฮาแก่นแท้คือปัญญา ต้านตังหลายจะกลับก๋ายเป๋นผู้ทำลายพระศาสนาโดยไม่รู้ตั๋ว อาตมาภาพบ่ได้อู้ผิดจากนี้เลย ญาติโยมต้านตังหลาย ตี้อาตมาภาพเอามาอู้เอามาเล่ากับญาติโยมต้านตังหลายแบบนี้ ก็เพราะว่าอาตมาภาพหันโลก ต้านตังหลายเข้าใจ๋กำว่าหันโลกก่อ คนหันกับคนบ่หันเนี่ย ในกะลานอกกะลาเนี่ยมันบ่เหมือนกั๋น ญาติโยมต้านตังหลาย อาตมาภาพตี้เอามาอู้กับญาติโยมอย่างนี้ เพราะอาตมาภาพไปหัน ไปผ่อ ไปส่อง ว่าโลกมันเป๋นอย่างใดเวลานี้ โลกมันไปเถิงไหน คนปัจจุบันนี้เปิ้นกึ๊ดอะหยัง เปิ้นทำอะหยัง ญาติโยมต้านตังหลายเข้าใจ๋ก่อ เพราะสิ่งเหล่านี้ตี้อาตมาภาพไปหันไปฮู้มา จึงตั้งตั๋วตั้งหลักได้ตัน ว่างานเผยแผ่พระพุทธศาสนาของเฮา และในฐานะผู้นำจิตวิญญาณเนี่ย ควรจะนำอะหยังลงสู่ใจ๋ประชาชน ถ้าเวลานี้หมู่เฮาต้านตังหลายยังเอาสิ่งภายนอกมาเล่นอยู่เนี่ย ก็อย่าหาว่าบ่เตือนก็แล้วกั๋น เพราะสุดท้ายแล้วโลกนั่นแหละ จะเป๋นผู้ตัดสินเอง เฮาจะอยู่ในธรรมหรือเฮาจะอยู่ในโลก ตี้จริงแล้วมันก็ควรจะโลกกับธรรมไปพร้อมๆ กั๋น โลกกับธรรมไปพร้อมๆ กั๋น เพราะนั้นสิ่งเหล่านี้เป๋นสาระเป๋นประโยชน์สำคัญ วันนี้อาตมาภาพถูกมองว่าเป๋นผีบ้า ตี้จริงอาตมาภาพก็บ้ามาทุกสมัยอยู่แล้วเนี่ย ญาติโยมต้านตังหลายก็หันอยู่ บ่ว่าจะนำพาศรัทธาญาติโยมทำอะหยังสร้างอะหยังแต่ละอย่างก็บ้ามาตั้งแต่ต้นอยู่แล้ว ตั้งแต่เป๋นเณรอยู่แล้ว แต่อาตมาภาพก็เจื้อมั่นเหลือเกิน เจื้อมั่นในเซนส์ของตั๋วเก่า เจื้อมั่นในสิ่งตี้ตั๋วเก่าหัน แต่ความเจื้อมั่นนี้มันได้ผ่านหลักโยนิโสมนสิการ ผ่านเหตุผ่านผลมาแล้ว จึงเอามาอู้บอกกั๋น สิ่งใดถ้าอาตมาภาพบ่ได้กึ๊ด บ่ได้พิจารณาเนี่ย อาตมาภาพจะบ่ทำ แต่สิ่งตี้ทำลงไปนั้นก็เป๋นเพราะผ่านกระบวนก๋านกึ๊ดพิจารณาแล้ว แล้วก็ฮู้ตวยว่าเวลานี้อู้กับญาติโยมเนี่ย มันบ่ใจ้แค่อู้กั๋นหลักสิบ ญาติโยมตี้ฟังรายก๋านวิทยุเนี่ย มันเป๋นร้อยเป๋นปันคน อาตมาภาพย่อมฮู้สติปัญญาตั๋วเก่าดีว่าเวลานี้ก่ำลังอู้อะหยังออกไป และเพื่ออะหยัง สิ่งตี้อาตมาภาพอยากจะสื่อสารกับทุกท่านก็คือ ยุคนี้เป๋นยุคแห่งปัญญา ญาติโยมต้านตังหลายจะทิ้งปัญญา จะทิ้งเหตุทิ้งผลบ่ได้เลยเด็ดขาด แม้แต่ก๋านพระศาสนาเอง หมู่เฮาต้านตังหลาย ในฐานะพระสงฆ์สามเณรเอง ก็ต้องฮู้จักก๋านปรับเปลี่ยนวิธีก๋านเผยแผ่ บ่ใจ้ว่าจะเอาอย่างเก่านั่นละ อย่างเก่าเฮาเยียะอย่างใดมาก็จะเอาอย่างเก่า ฮู้กาว่าเป๋นนักอนุรักษ์ อนุรักษ์เนี่ยเป๋นสิ่งตี้ดี กระผมเองก็อนุรักษ์เหมือนกั๋นนั่นนะ แต่อนุรักษ์นึ่งจะอนุรักษ์สองจะอนุรักษ์เนี่ย ต้องผ่อบ้านผ่อเมืองเปิ้นตวย เถิงเฮาจะเป๋นผู้นำในก๋านอนุรักษ์ แต่เฮาบ่ฮู้ศาสตร์ฮู้ศิลป์ในก๋านจะสื่อสารบุคคลเนี่ย เฮาก็เป๋นได้เพียงแค่ผู้นำตี้ไม่มีผู้ตาม ท่านจะเป๋นผู้นำตี้ไม่มีผู้ตามอย่างนั้นหรือ ก็ต้องพิจารณาดู ฉะนั้นผู้นำตี้ดี ก็แน่นอนอยู่แล้ว ว่าผู้ตามก็ต้องมีแน่ ทีนี้นำอย่างใดจะหื้อเกิดผู้ตาม จะเป๋นผู้นำแต่ไม่สร้างผู้ตามเนี่ย มันก็ถือว่าผิดหลัก เพราะฉะนั้นหมู่เฮาจะเยียะอย่างใดหื้อของเก่าของใหม่ คือเรียกว่าของตี้ดีตี้สุดเกิดขึ้นในสังคมยุคของเฮา วันนี้ก๋ำลังใจ๋ของหมู่เฮาต้านตังหลายเกิดจากใผ เกิดจากตั๋วเก่าแล้วหรือยัง ต้องไปปลุกมันขึ้นมา ก๋านตี้อาตมาภาพหื้อญาติโยมต้านตังหลาย พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ นี้ มันบ่ใจ้ของใหม่ สืบมาแต่ฮีตครูบาเจ้าศีลธรรมศรีวิชัย สืบมาแต่ฮีตเก่าโบราณล้านนาประเพณี พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ นี่ ตำรานี้ ถ้าว่าเก่าตี้สุดก็บ่ต่ำกว่า 200-300 ปี๋ ญาติโยมต้านตังหลาย นี่เฮาบ่เลิกเข้าไปแหม นี่ถ้าพิสูจน์กั๋นแล้วนะ เอาตำรามาเทียบมาดูกั๋นแล้วเนี่ย คนเมืองล้านนาของเฮาเนี่ย เปิ้งปะใจ๋ตั๋วเก่าเนี่ยเป๋นสรณะตี้เปิ้งมาแต่ไท้แล้ว แต่ด้วยวันเวลาตี้มันเปลี่ยนไป ก็ทำหื้อผู้คนตังหลายตังปวงเนี่ย ก๋ำลังใจ๋มันบ่เหมือนเดิม จากตี้เปิ้งตั๋วเก่า เปิ้งตั๋วเก่า เปิ้งตั๋วเก่า มันก็เลยปรับเปลี่ยนว่าพึ่งพระรัตนตรัยจะต้องพึ่งพระพุทธเจ้าตี้นิพพานไปแล้ว พึ่งพระรัตนตรัยก็ต้องพึ่งพระธรรม พึ่งพระธรรมก็คือเฮียนพระธรรม เฮียนสวดพระธรรม อันนี้กึ๊ดเป๋นอย่างนั้น พึ่งพระสงฆ์ก็คือไปพึ่งพระสงฆ์ คืออันนี้แสดงว่าศักยภาพของเฮานั้นมันบ่เหมือนเมื่อก่อนแล้ว ซึ่งเมื่อก่อนต๋อนตี้พระศาสดาเผยแผ่ธรรมเนี่ย พระองค์กล่าวเถิงสรณะทั้งสามเนี่ย พุทธรัตนะ ธรรมรัตนะ สังฆรัตนะเนี่ย คือตั๋วของเฮาตี้มีนะ ตี้มีพระรัตนตรัยหั้นนะ ถามว่าอาตมาภาพเอาหยังมาอู้ญาติโยมต้านตังหลาย ในมทเขมา เขมสรณาทีปิกกถา ท่านกล่าวไว้เลยว่า พาหุง เว สรณัง ยันติ ปัพพตานิ วนานิ จะ อารามรุกขเจตยานิ มนุสสา ภยตัชชิตา มนุษย์เป็นอันมากแลถูกภัยคุกคามแล้ว ย่อมถึงภูเขา ป่า อาราม และรุกขเจดีย์ว่าเป็นที่พึ่ง เนตัง โข สรณัง เขมัง เนตัง สรณมุตตมัง เนตัง สรณมาคัมมะ สัพพทุกขา ปมุจจติ ที่พึ่งนั้นแล ญาติโยมท่านตังหลาย ฟังหื้อดีนะ ที่พึ่งนั้นแล พระพุทธเจ้าบอกไม่เกษม ที่พึ่งนั้นไม่อุดม เพราะบุคคลอาศัยที่พึ่งนั้น ย่อมไม่พ้นจากทุกข์ทั้งปวงได้ นี่ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คโต จัตตาริ อริยสัจจานิ สัมมัปปัญญายะ ปัสสติ ผู้ใดถึงพระพุทธเจ้า พระธรรมและพระสงฆ์ว่าเป็นที่พึ่ง ย่อมเห็นอริยสัจสี่ ญาติโยมต้านตังหลาย ฟังข้อนี้หื้อดีนะ ส่วนผู้ใดถึงพระพุทธเจ้า พระธรรมและพระสงฆ์ว่าเป็นที่พึ่ง ย่อมเห็นอริยสัจสี่ ตี้ผ่านมาหมู่เฮาต้านตังหลายเห็นอริยสัจสี่ด้วยวิธีใด จริงอยู่ว่าอริยสัจสี่นี้เกิดแต่พระธรรม พระธรรมนี้แหละทำหื้อเฮาหันอริยสัจสี่ อาตมาภาพก็เข้าใจ๋อย่างนั้น เมื่อก่อนเองก็เข้าใจ๋อย่างนั้น ว่าพระพุทธเจ้าพระองค์ทรงเป็นผู้ตรัสรู้ชอบได้โดยพระองค์เอง ประทานพระธรรม คืออริยสัจสี่แก่เฮา นะ แล้วเหล่าพระสงฆ์ตังหลายเหล่านี้ก็เป็นผู้สืบทอด เป็นผู้เผยแผ่ นำเอาพระธรรมเหล่านี้ นะ สืบกั๋นออกมา อาตมาภาพก็เข้าใจ๋อย่างนี้ แต่ในความเป็นจริงแล้วญาติโยมต้านตังหลาย ในบทความตี้ว่าส่วนผู้ใดถึงพระพุทธเจ้า พระธรรมและพระสงฆ์ว่าเป็นที่พึ่ง ย่อมเห็นอริยสัจสี่ หมายถึงว่าพระพุทธมีปัญญาเป็นที่พึ่ง คือเอาตั๋วเก่าก่อนนะ จะอู้กั๋นง่ายๆ ว่าพระรัตนตรัยก็เป็นธรรมส่วนนึ่ง พระรัตนตรัยเป็นอริยสัจส่วนนึ่ง พระรัตนตรัยเป็นสัมมาทิฏฐิ บ่ใจ้เป็นบุคคลนะญาติโยมต้านตังหลาย บ่ใจ้เป็นสิ่งของ พระรัตนตรัยนั้นบ่ใจ้เป็นรูปธรรม หากแต่เป็นนามธรรม ตี้อยู่ในใจ๋ของเฮานี้ บุคคลผู้บ่มีปัญญาก็ย่อมบ่ถึงพระพุทธ ปัญญาอันเห็นสัมมาทิฏฐิ เห็นชอบในอริยสัจสี่ บุคคลผู้บ่มีสัจจะ สัจจะนี่บ่ได้หมายความว่าคิดจริง พูดจริง ทำจริง แต่สัจจะนี่หมายถึงว่าความจริงอันประเสริฐสี่ประก๋าน บุคคลผู้บ่แจ้งในอริยสัจเนี่ย ป๊นตุ๊กข์บ่ได้ บุคคลผู้บ่ปฏิบัติในอริยมรรค บ่มีศีลสมาธิปัญญา ศีลสมาธิปัญญาเกิดจากอะหยัง เกิดจากอริยมรรคนะ ต้านตังหลายอย่าไปแป๋ศีลไปตางอื่น จะไปแป๋สมาธิไปตางอื่น จะไปแป๋ปัญญาไปตางอื่น ต้อมเอาหื้อง่ายตี้สุดว่าศีลสมาธิปัญญานี่เกิดแต่อริยมรรคมีองค์แปด มีสัมมาทิฏฐิเป็นต้นเป็นประธาน บุคคลผู้จะประพฤติในอริยมรรคมีองค์แปดได้บริบูรณ์ สัมมาทิฏฐิต้านต้องตั้งขึ้นเสียก่อน เหมือนในรัตนปริตรท่านกล่าวไว้ว่า เสาหลักใหญ่ที่ฝังดินดีแล้ว ไม่หวั่นไหวด้วยพายุจากสี่ทิศฉันใด บุคคลเหล่าใด ถึงอริยสัจสี่ ย่อมไม่หวั่นไหวด้วยโลกธรรมฉันนั้น คำว่าอริยสัจสี่เป็นนามธรรมตี้เกิดแก่ใจ๋ของเฮา บ่ใจ้ก๋านตี้เฮาไปเปิ้งใผ บ่ใจ้ก๋านตี้เฮาไปขอร้องพระพุทธเจ้านะ ญาติโยมเข้าใจ๋หื้อถูกต้อง นี่เป็นเรื่องอันสำคัญ ทีนี้ ทุกขัง ทุกขสมุปปาทัง ทุกขัสสะจะอติกมัง อริยัญจัตถังคิกัง มัคคัง ทุกขูปสมคามินัง แปลว่าคือทุกข์นะ ส่วนผู้ใดถึงพระพุทธ พระธรรม พระสงฆ์ว่าเป็นที่พึ่ง ย่อมเห็นอริยสัจสี่ คือทุกข์ เหตุให้เกิดทุกข์ ความก้าวล่วงทุกข์ และอริยมรรคประกอบด้วยองค์แปด อันให้ถึงความสงบระงับทุกข์ด้วยปัญญาอันชอบ เอตัง โข สรณัง เขมัง เอตัง สรณมุตตมัง เอตัง สรณมาคัมมะ สัพพะทุกขา ปะมุจจติ ที่พึ่งนั้นแลเป็นที่พึ่งอันเกษม ที่พึ่งนั้นอุดม เพราะบุคคลอาศัยที่พึ่งนั้นย่อมพ้นจากทุกข์ทั้งปวงได้ เพราะฉะนั้นนี่ พุทธเจ้าแสดงในเขมา เขมสรณทีปิกกถา อันนี้เกิดจากพระไตรปิฎกฉบับบาลีสยาม ญาติโยมต้านตังหลายไปค้นคว้าดูได้ เล่มตี้ 25 พระสุตตันตปิฎกเนาะ ทีนี้มีแหมบทนึ่งนะ ก็กล่าวว่า บุคคลใดก็ต๋ามเนี่ย พูดถึงอริยสัจสี่ จะต้องถึงด้วยการเข้าถึงพระรัตนตรัยเสียก่อน เพราะฉะนั้นนั่นหมายความว่าพระรัตนตรัยคือก๋านปลุกศักยภาพของตั๋วเองขึ้นมา ตราบใดตี้เฮาต้านตังหลายบ่สามารถปลุกศักยภาพตั๋วเองขึ้นมาได้ ญาติโยมบ่มีตางเถิงอริยสัจได้ แล้วเมื่อเฮาต้านตังหลายบ่เข้าใจ๋อริยสัจสี่ เฮาต้านตังหลายก็จะบ่มีตางตี้จะป๊นตุ๊กข์ได้ พระพุทธเจ้าได้แสดงชัดเจนอย่างตี้สุด บ่ได้ยากไปกว่านี้ ญาติโยมต้านตังหลาย นี่ง่ายขนาดนี้ แต่หมู่เฮาดันทำเรื่องง่ายเป๋นเรื่องยาก แล้วก็ยาก แล้วก็ยากเข้าไปแหม ทีนี้พอมันยากเข้าไปแหม ญาติโยมต้านตังหลายก็บ่ฮู้ละ ปัดส่งปัดเส้ง บ่ฮู้เยียะใดกับชีวิต บ่ฮู้จะเอาอย่างใด บ่ฮู้จะไปจับไหน อันนี้ไปจับทาน ไปจับศีล ไปจับภาวนา ตี้เฮาต้านตังหลายภาวนากั๋นอยู่นี้ บางทีก็ภาวนาฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง ภาวนานั่งหลับหูหลับต๋า ใจ๋เป๋นสมาธิ ใจ๋เป๋นสมาธิแต่บ่แจ้งในอริยสัจสี่ ใจ๋เป๋นสมาธิแต่บ่ฮู้อริยสัจสี่ จะเอาแต่สมาธิ บ่ฮู้ว่าอะหยังเป๋นตุ๊กข์ บ่ฮู้ว่าอะหยังเป๋นเหตุแห่งตุ๊กข์ ตางดับตุ๊กข์เนี่ย นี่บ่ใจ้ นี่บ่ใจ้ตางตี้พระพุทธเจ้าปูไว้ ญาติโยมต้านตังหลาย เพราะฉะนั้นเฮาเกิดมาจาตินี้เนี่ย อย่าเสียเวลานะ อย่าเสียเวลา ถ้าจาตินี้ตึงจาติต้านตังหลายบ่เข้าใจ๋เรื่องอริยสัจสี่เนี่ย เสียจาติเกิดตี้สุด บ่มีหยังจะเสียจาติเกิดเต้ากับเรื่องนี้แหม บ่ใจ้เรื่องอื่นนะ บ่ใจ้หมายความว่า อ๋อ บ่ได้กิ๋นอันนี้เสียจาติเกิดตี้สุด บ่ได้ทำอันนี้เสียจาติเกิดตี้สุด บ่ใจ้ ไอ้ตี้จะเสียจาติเกิดตี้สุดก็คือต้านตังหลายได้ยินอริยสัจสี่กั๋นมาแต่น้อย แต่วันนี้เฮาต้านตังหลายบ่ฮู้เรื่องอริยสัจสี่สักอย่าง จากตี้พระพุทธเจ้าเยียะหื้อง่าย ก็เอาไปเยียะหื้อยาก แล้วก็ปฏิบัติบ่ได้ อ๋อ พระธรรมของพระพุทธเจ้าเนี่ยมันบ่ได้ง่ายอย่างอี้ เผลอๆ แล้วมันจะเป๋นวิปัสสนึก นั้นจะวิปัสสนึก มันจะวิปัสสนาอะหยังก็จ้างเต๊อะต้านตังหลาย จะไปเยียะหื้อยาก ต้านก็อู้ได้ง่ายอย่างเอี้ยกะ ว่ามันต้องยากเข้าไว้ มันต้องเย็นเข้าไว้ มันจะต้อง โอ้ มันจะต้องผ่านอะหยังเยอะแยะไปหมด ต้านก็อู้ง่ายอย่างเอี้ยกะ ว่าทุกอย่างมันจะต้องผ่านด่านจากความยากทุกอย่าง แล้วพอไปเยียะหื้อยากก็ขี้คร้านเยียะแหม นี่ดีแต๊ๆ ดีขนาด นึกว่าจะเยียะหื้อยากแล้วจะได้ตั้งใจ๋เยียะ จะได้ขะมักเขม้นตี้จะเยียะ เพื่อตี้จะพิสูจน์ความยากความเย็นนั้น แต่กลับบ่ใจ้ พอไปแป๋งของง่ายหื้อเป๋นของยาก ดันขี้คร้านเยียะแหมต่างหาก นี่จะเอาอย่างใดกั๋นแน่ เพราะฉะนั้นญาติโยมสาธุชนต้านตังหลาย วินาทีนี้นะ สำหรับอาตมาภาพเนี่ย บ่มีอะหยังประเสริฐยิ่งไปกว่าอริยสัจแหมแล้ว ขอญาติโยมต้านตังหลาย ต้านผู้ฟังทุกคนทุกท่าน จ๋ำเอาไว้ในอกในใจ๋หั้นเน่อว่า อริยสัจสี่นี้ เป๋นของอันประเสริฐตี้สุด ถ้าวันนี้ต้านตังหลายบ่เข้าใจ๋ขันธ์ห้า บ่ฮู้ว่าขันธ์ห้านี่มันเป๋นตุ๊กข์ ก๋านยึดมั่นถือมั่นในขันธ์ห้าเป๋นเหตุแห่งตุ๊กข์ ก๋านละวางในขันธ์ห้าเป๋นตางดับตุ๊กข์ ต้านตังหลายบ่ฮู้เรื่องฮู้ราว สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจากัมมันตะ บ่ฮู้จักอริยมรรคมีองค์แปดนี่นะ ถือว่าพวกเราเป๋นผู้ไก๋จากพระศาสนานักขนาด ซึ่งแต่ก่อนอาตมาภาพก็อยู่ไก๋ขนาด ก็จวนญาติโยมทำทุกอย่างแต๊ๆ ก็อาตมาภาพนี่แหละจวนญาติโยมหื้อตานน่ะ ก็อาตมาภาพนี่แหละจวนญาติโยมต้านตังหลายฮักษาศีลน่ะ ตี้ผ่านมาแม่นก่อ เฮาหื้อตานกั๋นขนาดนะ แม่นก่อญาติโยมขึ้น 96 ศรัทธาญาติโยมทุกคนทุกท่านจ๋ำได้ก่อว่าเฮาเนี่ยหื้อตานกั๋นหนักมาก ญาติโยมต้านตังหลาย ย้อนไปเมื่อ 3-4 ปี๋ตี้ผ่านมาเนี่ย จะ 5-6 ปี๋แล้วก่ะ หมู่เฮาเยียะหยังกั๋นมาพ่อง วันนั้นเฮาหุ้มคำพระธาตุดอยสุเทพแม่นก่อนะ เฮาแป๋งวิหาร เฮาสร้างพระเจ้านะ เฮาแป๋งวัดแป๋งวานะ แป๋งมากี่วัดละ ไปบูรณะกี่วัดละ ไปอุปถัมภ์อุปัฏฐากพระสังฆสงฆ์สามเณรกี่ตี้ละ หมู่เฮาทำทานกั๋นขนาดนั้นวันนั้น แต่บ่ได้หมายความว่าทานนั้นจ้วยหยังเฮาบ่ได้ จ้วยเฮาได้ก่ะ แต่ว่ามันบ่ได้เป๋นเครื่องทำหื้อปัญญาเกิดขึ้น เพราะเฮาต้านตังหลายกึ๊ดว่าหื้อตานนักๆ แล้วปัญญาจะมี ฮักษาศีลนักๆ แล้วปัญญาจะมี เฮาเข้าใจ๋ผิด แม้แต่เฮาต้านตังหลายเรียงศีลสมาธิปัญญา ตี้จริงก็เรียงผิด แต่ก็บ่ใจ้ว่าเรียงผิดเสมอไป คือเปิ้นอู้เอาง่าย เปิ้นเรียงลำดับหื้อมันง่ายต่อก๋านจ๋ำ คือศีลสมาธิปัญญา แต่วิธีก๋านนั้นต้องมีปัญญา เถิงจะมีศีลสมาธิ ก็ต้านลองไปไล่ผ่อแหละ สัมมาทิฏฐิ สัมมาสังกัปปะ นี่เป๋นส่วนอะหยัง เป๋นส่วนของปัญญาใช่หรือไม่ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะเนี่ย สัมมาวายามะ อันนี้เป๋นส่วนของอะหยัง เป๋นส่วนของศีลใช่หรือไม่ สัมมาสติ สัมมาสมาธิเนี่ย นี่เป๋นส่วนของสมาธิใช่หรือไม่ เพราะฉะนั้นญาติโยมต้านตังหลาย เฮาหื้อตานกั๋นแล้ว เฮาฮักษาศีลกั๋นแล้ว เฮาทำอะหยังต่ออะหยังกั๋นมามากมายแล้วเนี่ย แต่ทำไมวันนี้เฮายังบ่สามารถดับไฟในใจ๋ได้ เฮายังบ่สามารถดับตุ๊กข์ในใจ๋ได้ เพราะหมู่เฮาต้านตังหลายขาดสัมมาทิฏฐิ คือขาดความเห็นถูกในอริยสัจสี่ ข้อนี้ตี้ขาดไป อาตมาภาพกล่าวเช่นนี้ บ่ใจ้ไปดูถูกดูแคลนว่าก๋านหื้อตานบ่ดี ฮักษาศีลบ่ดี แต่ก๋านจะหื้อตานฮักษาศีลตี้ดีและมั่นคงได้นั้น ต้านตังหลายจะต้องประกอบด้วยปัญญา มีสัมมาทิฏฐิเสียก่อน ตี้ผ่านมาเฮาหื้อตานสะเปะสะปะ หื้อด้วยความเจื้อ เจื้อว่า เอา หื้อตานอันนี้จะได้อันนั้น หื้อตานอันนั้นจะได้อันนี้ ตี้สุดแล้วหมู่เฮาต้านตังหลายก็ยังเข้าใจ๋กั๋นอย่างผิดๆ จ๋นหลายคนก็ล้มระเนระนาด เสี้ยงเงินเสี้ยงคำไปขนาดนัก สุดท้ายก็มาหาโต้ษว่า บ่ได้หยังสักอย่าง เสี้ยงเงินเสี้ยงคำไปขนาดก็บ่ได้หยังสักอย่าง แล้วมีไหนว่าจะได้อันนั้น มีไหนว่าจะได้อันนี้ ตานเงินไปเป๋นแสนเป๋นล้าน แล้วมีไหนของตี้จะได้ บุญมีไหน บ่าเดี่ยวนี้ตุ๊กข์เหลือเก่านะ ผัวก็ละ ลูกก็หายไปไหนก็บ่ฮู้ บ่าเดี่ยวนี้มีใผมาเลี้ยงสักคน แล้วมีไหนบุญ บุญมาหนุนมานำตี้ไหน เนี่ยญาติโยมต้านตังหลาย ก็มันเกิดขึ้นแบบเนี้ย มันเป๋นแบบนี้นะ อาตมาภาพบ่ใจ้กุเรื่องขึ้นมาอู้เลย ญาติโยมต้านผู้ฟัง ก็หันมากับหูกับต๋า โยมเนี่ยมาจี๊หน้าต่อหน้าต่อต๋าเนี่ย มีไหนบุญตี้เยียะน่ะ บ่าเดี่ยวนี้ฉิบหาย จะบ่มีหยังอยู่แล้ว จะบ่มีกิ๋นอยู่แล้ว มีไหนบุญ บุญตี้เยียะน่ะมีไหน โอ้ย วันนั้นไปนั่งตังหน้าปู้น เป๋นประธานทอดกฐิน เป๋นประธานทอดผ้าป่า มีไหนบุญวันนั้นน่ะ วันนี้วันตี้ตุ๊กข์อย่างตี้สุดเนี่ย เข้าวัดก็แทบจะบ่มีใผต้อนฮับอยู่แล้ว วันนั้นตี้หน้าบานต๋าบานเนี่ย ใผก็แห่ก็ห้อมก็ล้อมเนี่ย วันนี้น่ะหมาก็ป้อบ่ก๋าย เนี่ย เปิ้นมาจี๊หน้าว่าอาตมาภาพแบบนี้ ญาติโยมต้านตังหลาย แล้วหื้ออาตมาภาพว่าอย่างใด หื้ออาตมาภาพกึ๊ดอย่างใด ทำไมอาตมาภาพจึงนำอริยสัจสี่มาอู้กับญาติโยมต้านตังหลาย ทำไมบ่เหมือนเมื่อก่อน ทำไมบ่จวนญาติโยมต้านตังหลายหื้อตานแหม ฮักษาศีลนักๆ ต้องมีศีลตรงนี้ มันถึงจะรวย มันถึงจะได้ดิบได้ดีอย่างนั้นอย่างนี้ ถ้าอาตมาภาพบ่ใจ้คนทำเองและประสบเองเนี่ย วันนี้คงบ่ได้มานั่งอู้แบบอี้ แต่เพราะอาตมาภาพได้ทำด้วยมือของตั๋วเก่า ด้วยตั๋วของตั๋วเก่า และพิสูจน์มันด้วยตั๋วของตั๋วเก่าแล้วจริงๆ วันนี้จึงมาฮู้เถิงบางอ้อว่าอะหยังมันควรเริ่มต้นก่อน บ่ใจ้ตานตี้จะต้องเริ่มต้นก่อน บ่ใจ้ศีลตี้จะต้องเริ่มต้นก่อน หากแต่ว่าปัญญาคือสัมมาทิฏฐิเนี่ยแหละ จะต้องเริ่มต้นก่อน ถ้าต้านตังหลายบ่มีสัมมาทิฏฐิกั๋นเสียแล้ว หื้อตานก็หื้อกั๋นอย่างงมงาย ฮักษาศีลก็ฮักษากั๋นอย่างงมงาย แล้วสุดท้ายก็เนี่ยกะ ก็มานั่งจี๋หน้าด่าอาตมาภาพอย่างเอี้ยกะ อาตมาภาพต้องขอบคุณเปิ้น ขอบคุณตี้ทำหื้อเฮาได้กึ๊ดว่าอะหยังมันคือสิ่งสำคัญ อาตมาภาพก๋ายเป๋นนักต้มตุ๋นโดยบ่ฮู้ตั๋วเลย ญาติโยมเข้าใจ๋ก่อ ฮู้จักก่อตุ๊ฟุกวัดยางกวงนี่ นี่เป๋นนักต้มตุ๋นชั้นยอดเลยนะ โอ้ สุดยอด มีแต่คบกับคนรวยนะ คนตุ๊กคนจ๋นเปิ้นบ่เอา สร้างเยอะแยะไปหมด จุเปิ้น สร้างเงิน สร้างคำ สร้างพระธาตุเจดีย์นี่จุเปิ้น สุดท้ายจุเอาเปิ้นไปฉิบหายหมด แล้วมีไหนจุบอกว่าบุญจะหนุนจะนำ จะได้อย่างนั้นอย่างนี้ ญาติโยมต้านตังหลาย เข้าใจ๋สิ่งตี้อาตมาภาพอู้ก่อ ว่าวันนี้บ่ใจ้จู่ๆ อาตมาภาพอยากจะมาอู้เรื่องอริยสัจสี่ อยากจะมาอู้เรื่องพระรัตนตรัย เพราะเอาใจ๋ใผนะ อาตมาภาพนี่จะเอาใจ๋ใผ ใผนี่หยัง บ่ใจ้มีใผเอาข้าวมาหื้อกิ๋น เพราะฉะนั้นเนี่ยมันบ่ใจ้จะต้องทำเพื่อเอาใจ๋ใผ แต่ตี้ทำนี่ก็เพราะว่าอาตมาภาพได้รับบทเรียนแบบนี้ ว่าวันนี้ก๋ายเป๋นโจรโดยบ่ฮู้ตั๋ว เป๋น 18 มงกุฎโดยบ่ฮู้ตั๋ว อยู่ไหนก็จะไปเรียกก้าเงิน เรียกก้าคำ จะแป๋งอันนั้น จะสร้างอันนี้ แต่ญาติโยมบ่มีสัมมาทิฏฐิตั้งเก๊า หื้อตานอย่างงมงาย สุดท้ายผลเลยเป๋นแบบนี้ อาตมาภาพก็เข็ดแล้ว เข็ดแล้ว เพราะฉะนั้นทุกคนทุกท่านตี้ฟังอยู่เวลานี้ก็ลองทบทวนพิจารณาดูว่า เฮาจะทำอย่างใด เฮาจะเซ็ตความกึ๊ดของตั๋วเก่าอย่างใดดี จริงอยู่ว่าถ้าบ่ได้ทำก็บ่ได้เรียนรู้ ตี้ผ่านมาอาตมาภาพเองก็ลองผิดลองถูกมามาก ก็ต้องขออภัยญาติโยมสาธุชนทุกท่าน ตี้บางทีก็ปาศรัทธาญาติโยมเสี้ยงงำ เสี้ยงเงินเสี้ยงคำเหียบ่ดอกบ่ดาย แต่เสี้ยงเงินเสี้ยงคำโดยตี้บ่สามารถป๊นตุ๊กข์ได้เลย อู้ไปแล้วก็เป๋นดีอายตั๋วเก่า ว่า เออ อาตมาภาพญาติโยมก็อุตส่าห์ไว้เนื้อเจื้อใจ๋แต๊ๆ อู้อะหยังใผก็เจื้อ บอกอะหยังใผก็ฟัง มีแม่คนนึ่งมาทำบุญกับอาตมาภาพ นั่งรถมากว่าจะเถิงวัด ญาติโยมต้านตังหลาย ปู๊น ลูกสันก๋ำแปงกา ดอยสะเก็ดไหนกาก็บ่ฮู้ นั่งรถมาเถิงประตู๋เจียงใหม่ กว่าจะเถิงประตู๋เจียงใหม่มาวัดยางกวง ย่างเตียวเข้ามาแหม มีเงินติดตั๋วบ่กี่บาท อาตมาภาพก็บอกบุญ ใผจะทำบุญอะหยังนี่ จะได้บุญอย่างนั้น จะได้บุญอย่างนี้ จะได้มีความสุข จะได้เป๋นเศรษฐี ลูกหลานจะได้ฮัก โอ้ อาตมาภาพบ่น่าอู้กำหมู่นั้นออกไป อี่แม่นั้นมีสตางค์ติดตั๋วสี่ วันนั้นผ่อแล้วถ้าจะสัก 60 บาทเนี่ย โจกสตางค์ออกมา จะถวาย 40 บาท แล้วจะเหลือตั๋วเก่าเนี่ย 20 บาท วันนั้นอาตมาภาพหัน อาตมาภาพก็ยังหยุบเอาสตางค์ 40 บาทนั้นไว้กับมืออยู่ โดยตี้ป่อยหื้อคนเฒ่านั้นน่ะ เหลือสตางค์ 20 บาทปิ๊กบ้าน อาตมาภาพมานั่งกึ๊ดอย่างอี้แล้วก็ โอ้ มันเจ็บใจ๋ตั๋วเก่า บ่ฮู้ว่ามันจะถูกกับบ่ถูกก็บ่ฮู้ แต่ว่ามันน่าจะเป๋นแบบนี้ อาตมาภาพบ่น่าเอาความไว้เนื้อเจื้อใจ๋ของญาติโยมต้านตังหลาย แล้วมานำตางญาติโยมต้านตังหลาย ไปเรื่อยไปเรื่อย ญาติโยมกึ๊ดว่าหื้อตานอย่างนี้โยมจะได้อย่างนั้น โยมสร้างอันนี้โยมจะได้อันนั้น ถามว่าบุญเหล่านั้นจริงอยู่ว่ามันต้องหนุนนำโยมแน่ อาตมาภาพก็เจื้อว่าสิ่งตี้นำพาญาติโยมทำน่ะ มันต้องหนุนนำโยมแน่ แต่ต้านตังหลายทราบหรือไม่ว่ามันจะหนุนนำบ่ได้เลย ถ้าต้านบ่มีความเห็นถูก ถ้าต้านบ่มีปัญญา อาตมาภาพหันบางคนเนี่ย ชีวิตล้มเหลวต่อหน้าต่อต๋า ทั้งๆ ตี้กิ๋นตานหยาดน้ำร่วมกับอาตมาภาพมาตลอด อันนี้คือสิ่งตี้อาตมาภาพฮู้สึกผิดอย่างตี้สุด จึงมาขออู้กับญาติโยมต้านตังหลายเสียในวันนี้ ว่าตี้ตุ๊ฟุกมันเปลี่ยนไปเนี่ย มันบ่ใจ้ว่ามันเปลี่ยนกับอะหยังนะ แต่มันเปลี่ยนเพราะมันเห็นแบบนี้ และญาติโยมว่ามันเห็นถูกกับว่าเห็นผิด ถ้าสิ่งตี้อาตมาภาพสำนึกและกึ๊ดได้นี้มันเป๋นความผิดหรือความถูกอย่างใด ญาติโยมก็จ้วยโทรศัพท์มาบอกกำ ว่าต้านเห็นผิดเน่ออันเนี้ย หรือต้านเห็นถูกแล้ว ครูบาอาจ๋ารย์ต้านใดฟังวิทยุอยู่เวลานี้ ผมกึ๊ดบ่ถูกบ่ถ้องอันใด หื้อจ้วยเมตต๋ากุณาผมกำ ว่าผมกึ๊ดบ่ถูก ผมอู้บ่ถูก สิ่งตี้ผมสำนึกได้นี้เนี่ย ผมผิดพลาด มันบ่ถูก ถ้ามันบ่ถูกก็บอกว่ามันบ่ถูก ถ้ามันถูกก็บอกว่ามันถูก เบอร์โทรศัพท์ก็ตึงมี เพราะฉะนั้นก็ขอฝากทุกท่านกำในเรื่องนี้ แต่ตี้อู้ไปทั้งหมดทั้งสิ้นนี้ก็เพื่อตี้จะหื้อญาติโยมต้านตังหลายเนาะ ได้เอาปัญญานำชีวิตเน่อ ป้อออกแม่ออกศรัทธา จะไปเอาอย่างอื่นนำ ต้านตังหลายบ่ต้องกั๋วว่าตั๋วเก่าจะบ่ได้หื้อตาน ต้านตังหลายบ่ต้องกั๋วว่าตั๋วเก่าจะบ่ได้สร้างปารมี ต้านจะได้หื้อตาน ต้านจะได้สร้างปารมี แต่เมื่อต้านตังหลายมีสัมมาทิฏฐิ มีปัญญาดีแล้วเนี่ย ต้านตังหลายจะหื้อตานสร้างบารมีอย่างมีคุณภาพ ต้านตังหลายจะบ่เสียฮู้ จะบ่เสียเหลี่ยม จะดำเนินชีวิตต๋ามครรลองของธรรม และเป๋นหนตางแห่งก๋านดับทุกข์ได้จริงๆ เพราะฉะนั้น นี่ก็ถือว่าเป๋นสิ่งตี้อาตมาภาพอยากจะสื่อสารกับศรัทธาญาติโยม ส่วนตั๋วของอาตมาภาพบ่ได้นะ บ่ได้เกี่ยวกับต้านอื่น มันเป๋นความสำนึกฮู้ในใจ๋ของอาตมาภาพบ่ได้ว่า อาตมาภาพในฐานะพระรูปนึ่งเนี่ย จะหื้ออะหยังศรัทธาญาติโยมได้ จวนกั๋นนี่หยังก็มากมายก่ายกองแล้ว แต่ชีวิตของญาติโยมป้อออกแม่ออกศรัทธาของอาตมาภาพ มันบ่ดีขึ้นเลย มันบ่ดีขึ้นเลย ตานเงินก็แล้ว ตานคำก็แล้ว แป๋งดอยสุเทพก็แล้ว แป๋งพระธาตุดอยตุงก็แล้ว หื้อตานฮักษาศีล ทำเหียสะปะสะปืนก็แล้ว เอ๊ะ แต่วันนี้ ก๋านดำเนินชีวิตของต้านตังหลายยังขัดข้องอยู่ ความตุ๊กข์ตี้อยู่ในใจ๋ของต้านตังหลาย ยังบ่แผ่วเบาลงไปเลย บางคนออกนอกลู่นอกตางไปเลย กระเด็นกระดอนสะเด็นไปไหนก็บ่ฮู้ บางคนเป๋นผีบ้าผีบิดเลยก็มี เพ ราะบอบช้ำกับกำว่าก๋านสร้างบุญ ฉะนั้นอาตมาภาพก็บ่อยากจะเป๋นบุคคลประเภทนั้นแหม อยากจะนำตางญาติโยมไปในตางตี้ดีตี้ชอบ เพราะนั้นสิ่งตี้ดีตี้ชอบนั้นอาตมาภาพก็ไปศึกษามาแล้วว่า อ๋อ มันต้องมีปัญญานำ ต้องมีสัมมาทิฏฐินำ เพราะนั้นญาติโยมต้านตังหลาย แต่นี้ไปขอญาติโยมต้านตังหลาย เอารัตนะแก้วเจ้าตังสามนี้แหละ เป๋นตี้ปึ้งอันประเสริฐ ปัญญาเป๋นตี้ปึ้งของเฮา ต้านตังหลายเข้าใจ๋ก่อ ปัญญาเป๋นตี้ปึ้ง ถ้าบ่มีปัญญาก็ไปสร้างปัญญาหื้อเกิดขึ้น ถ้าวันนี้บ่เข้าใจ๋อริยสัจสี่ก็ไปเข้าใจ๋เหียว่าอะหยังเป๋นตุ๊กข์ ขันธ์ห้ามีอะหยัง รูป เวทนา สัญญา สังขาร วิญญาณ มันแปลว่าอะหยัง กระบวนก๋านของร่างก๋ายนี้มันทำงานอย่างใด ก็ไปเฮียนฮู้มันเหีย ก็แค่นี้ บ่ได้ยากไปกว่านี้ เหตุแห่งตุ๊กข์คือหยัง ความยึดมั่นถือมั่นในอัตภาพร่างก๋ายในขันธ์ห้านี้ และญาติโยมก็ไปสร้างกระบวนก๋านเฮียนฮู้เหียว่า จะเยียะใดบ่หื้อมันยึดมั่นถือมั่น พอมันบ่ยึดมั่นถือมั่นในขันธ์ห้านี้แล้ว นั่นแหละเป๋นตางดับทุกข์ อริยมรรคมีองค์แปดจะปฏิบัติอย่างใด สัมมาทิฏฐิคืออะหยัง สัมมาสังกัปปะ สัมมาวาจากัมมันตะคืออะหยัง ไปเฮียนฮู้เอาเหียเรื่องหมู่เนี้ย แล้วเมื่อญาติโยมต้านตังหลายฮู้อย่างนี้แล้ว พุทโธ เมนาโถ ระลึกเถิงปัญญาแล้ว ธัมโม เมนาโถ ระลึกเถิงสัจจะแล้ว สังโฆ เมนาโถ ระลึกเถิงความดีแล้ว นี่แหละจะเป๋นเครื่องคุ้มครองป้องกั๋นภัยต้านตังหลายได้ดีอย่างตี้สุด เพราะฉะนั้นอาตมาภาพขออนุโมทนา แล้วก็ขอหื้อก๋ำลังใจ๋หมู่เฮาทุกคนทุกท่าน ขอความเป๋นสวัสดิมงคล จุ่งปรากฏ มีแก่ปิยะกัลยาณมิตร ด้วยสัจจะความจริงใจ๋ตี้อาตมาภาพได้แสดงออกไปนี้ ขอจุ่งเป๋นพลวปัจจัยหื้อหมู่เฮาทุกท่านมีสติปัญญา ฮู้แจ้งในอริยสัจสี่ เข้าเถิงซึ่งพระนิพพานในชาติปัจจุบันนี้จงทุกประก๋าน อายุ วัณโณ สุขัง พลัง ขอเจริญพร